山色，作者韓愈。山色落壳興景微，黃昏倒是蝙蝠飛。神童做街身有足，芭蕉葉大枝子肥。聖言古柏佛歡好，以火來照所見虛。枯松佛色智經梵，薔薇玉竹寶五枝。夜深靜悟碧重絕，清月出嶺廣日歸。天明獨去無道路，出入高下強顏輝。山逢澗碧雲難漫，時見上力皆十圍。東流赤石合間色，水聲急急風吹衣。人生如此自可樂，豈必局促為人機？食知五黨二三子，安得智腦不敬歸？謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。